ভাতিজা, উবা রে পুত। কিতা বা? ও, I am, hey, hey, hey. Help চাই, right? Help, help, help. তুমি বাংলা বুঝো নি মাত? ও বাবা, আমি বাংলা বুঝি। আল্লাহ, আল্লাহ, আল্লাহ। অত মানষরে জিকাইছি, আমার মাত কুন্তাও বুঝে না। ও ভাতিজা। আচ্ছা, কিতা কইতা চাইরে, কও আমরারে। ও দেখো রে পুত, ইতাত কিতা টেম্পু, সিএনজি, অটো রিক্সা ইতা মিলে না নি? কেন কিতা বেটা বাংলাদেশ পাইছো না কিতা? ও কোন বাবা? ই কিতা কও বেটা ভাতিজা? কই আইছো তুমি, টের পাইরে না? হে, মুই বাসায় যাইতাম, বাসাখান দেখাই টের পাইনি মোরে। বাসা যাইতে, বাসার অ্যাড্রেস আছে নি তোমার কাছে? ওই অ্যাড্রেস কিতা রে বাবা, অ্যাড্রেস তো, ই তো আমার দেশো, আমার গাঁওর নাম কইতাম, ইনো তো অ্যাড্রেস কুন্তা চিনি না, গাঁও নাই ইনো। মোবাইলো অ্যাড্রেস লাগে বা, বাসার নম্বর লাগে, ম্যাপ, মোবাইল কই, ম্যাপো দেখি তোমার অ্যাড্রেস কুনানো। ইয়া, মোবাইলও নাই। মোবাইল। এখন কিতা করতাম রে পুত, মোবাইলও তো নাই আমার। মোবাইলও লগে নাই? এবারে যাইতা কিলা? ও, কিলা যাইতাম, একটু লইয়া গেছিল বাজারো, আমার চাউল ফুরাই গেছে গিয়া। কইলে এক বস্তা চাউল লই আইমু নে। ও আইছলাম বাজারো, আমার চাউল লইয়া তো যাই নাই। অখন চাউল থইতাম কই, যাইতাম কই, আর দৌড়িতে দৌড়িতে পাগল অই গেছি, 2 ঘন্টা ধরি দৌড়িরাম। যারে মাতাই খালি "What is this? এইটা সুমি, কাটু সুমি, কিতে কিতে কয় রে বাবা, কুন্তা বুঝি না।" অখন হুনো রে বাবা, বাসা যাইতে অইলে তোমার অ্যাড্রেস লাগবো। অ্যাড্রেস ছাড়া তুমি বাসা যাইতে পারতা না, মোবাইলো ম্যাপ চালু করিয়া বাসার নম্বর মারিয়া যাওয়া লাগে। কই যাইমু বেটা ভাতিজা? ও বাসা তুকাইয়া বার করো তুমি। কোন থাকি আইছো? ইয়া আল্লাহ, বাসা তুকাইরাম তো পাইরাম না। দুন করো, দুন করলে তুকাইলে পাইবায়। বড় যে সব মার্কেট এটা রে বাবা, বড় মোটা মার্কেট। ও মার্কেটর কান্দা বায় গিয়া বিল্ডিংর নিচে দি, তলে দিকে হামানি লাগে আমার বাসাত। তো তোমার বাসার মোবাইলও লগে নাই নি, বাসার কোনো নম্বর নাই? মোবাইল নাই, কেউ। তুমি এখন কিলা যাইতায় রে বাবা, কও। এখন আর তোমারে কিলা হেল্প করতাম আমরা, কও। এখন কিতা করতাম রে পুত? আইয়া ওই দেশো বিপদো পড়ছি। কয়দিন অইছে আইছি। এখন, ও বেটা ভাতিজা, এক কাম করো। চাচার অউ চাউলর বস্তাটা কান্দো তুলিয়া দেও। দেখি চাউলর বস্তা তুলিয়া গেলে তো অইতো নায়। দেখমু চাচা দেখলে চিনমু বাসা, দেখি তুকাইয়া পাইনি, দোয়া করিও চাচার লাগি। কই বেটা চাউলর বস্তা? ওটা চাউলর বস্তা। ধুর, তামশা করার জাগা পাইরে না। ও, তুমি আমারে কোন চাউলর বস্তা রে? ইটা চাউলর প্যাকেট দিন। ও। চাউল অইবো 1 কেজি, অখন করে তুলা দি দিবা লাগি। তামশা করায় নি। ও। না, খাড়া করি আমরা 1 ঘন্টা নষ্ট করাইছি। ও ভাতিজা, হুনো না। ধুর, মিয়া। ও ভাতিজা, হুনো না, ও ভাতিজা। এটা ফাতলামি শুরু করে। এরে, হুনো ভাতিজা। দেখো, দেশো তো জানি বড় বড়। যাও, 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 রাস্তা মারো, রাস্তা মারো। ইয়া আল্লাহ, ও যে দেশো চাউলর বস্তা, বড় বড় বস্তা আনতাম, 50 কেজি মনো করছি, ওটা বস্তা কান্দো করি আনতাম। হেরান অই গেছি, হুশ ঠিক নাই। চাউল লগে ইখান মনো আছে, কিন্তু বস্তাও মনো আছে, কিন্তু ইটা বুলে চাউল নায়, ইটা চাউলর ছোট প্যাকেট বুলে। আল্লাহ, চাউল থাকউক, অইলে ও পাইরাম নি বাসাটা। আল্লাহ, তুমি হেল্প করো, দেখি গিয়া বাসাটা পাইনি। ইয়া আল্লাহ, ই যে দেশ রে ভাই, ইবায় যেবায় যাই, ওবায় সবটা সমান লাগে, কিলা যে তুকাইয়া পাইতাম। দেখি দেখলে চিনিনি। ও ভাতিজা, ভাতিজা। কিতা অইছে বা? কিতা বা রে বা ভাতিজা? কিতা বা? ও, বড় বিপদো পড়ছি চাচা। কিতা বিপদ? কিতা অইছে? হেল্প করতায়, মানে সহযোগিতা করতায়। চাচায় বাসাখান তুকাইয়া পাইরা না, তুমি কইতা পারবায় নি চাচার বাসা কুনানো? তোমার বাসা কুনানো আমি কিতা কইতাম বা? ও তো রে বাবা, বাড়ি আইছলাম অনো চাউলর এক বস্তা আনবার লাগি, চাউল এক বস্তা আনবার লাগি, ও এক বস্তা চাউল লইছি আর কিছু বাজার লইছি। বেটা এগু লগে আছিল, মরে ফালাইয়া গেছে গি। অখন বাসার ঠিকানাটা পাইরাম না। তো তোমার বাসার ঠিকানা পাইরা না, এখন বাসার অ্যাড্রেস আছে নি, লোকেশন আছে নি? কুন্তা নাই রে বাবা রে, লোকেশন উকেশন কিতা? লোকেশন তো কুন্তা চিনি না, লোকেশন। ম্যাপও বাসার। ম্যাপ কিতা রে বাবা, ম্যাপ তো জীবনেও হুনছি না আমি। ম্যাপ দি বাসা বার করুন কিলা? তে অনকু তুমি বাসা পাইতায় কই তুকাইয়া? ই দেশো তো ইতা লোকেশন ছাড়া, ম্যাপ ছাড়া তো বাসা মিলে না, অ্যাড্রেস না ছাড়া বাসা তুকাইয়া মিলে না। ইটা তো সব বাসা সমান। এখন চাচা কিতা করতাম এখন? চাচা কই যাইতাম? বিপদো আছি। চাউলর বস্তা লইয়া চাউলর বস্তা ইটা লইয়া এখন। চাচারে একটু হেল্প করো, বাসা আনো দিয়াও। আমি তো ইয়া যাইতাম না, আর বসো না, আমি ওবায়দি যাইতাম, বুঝছো নি? ইয়া আল্লাহ। এখন দেওরে বসো না, বুঝছো নি? এখন কিতা করতাম, ই বুড়া বয়সো কিতা লাগি আইয়া ই কানাডারে, ও ই চাউলর বস্তা অই রে। আর ইটা চাউলর বস্তা না, ইটা চাউলর প্যাকেট। ইটা বাংলাদেশর চাউলর বস্তা না, ও ইটা প্যাকেট। বড় বিপদো পড়ছি রে বাবা, আমি মনে করি চাউলর বস্তা। অন্তর বস না, আমারও সময় না, একটু কষ্ট দেখো। বাংলাদেশো নাম বড় বস্তা মিলে না, মনে হয়। না, না, বড় বস্তা মিলে না, ইটা প্যাকেট, ইটা চাউল। তে এখন কিতা করতাম বেটা, ভাতিজা কেমনে যাইতাম? এখন কিতা কইতাম রে, ও ওবায়দি গাড়িটা দেখো রে, ও বুঝছো না? ওটা বাংলাদেশো যাইতাম পারমু নি? না, না, বাংলাদেশ কোন দেশ, কেমনে রাস্তা বাংলাদেশ? বাংলাদেশর যাইবা কিলা রে, ও বুঝছো নি? বাংলাদেশর যাইতে পারতায় না, ও। অখন অনো আইছো, অনো থাকতে অইবা। এখন তুকাও ওবায়দি দেখো গিয়া, সামনে দি গিয়া, লেনি। ইয়া আল্লাহ। আর কেউরে পাইলে জিকাইও, বুঝছো না? আমারও সময় নাই রে, ও। আর নাই তোমারে আগুয়াই দিয়া আইলাম নে। আচ্ছা রে, আজ দোয়া করি চাচার লাগি। ও, যাও, আল্লাহর হাওলা। চাচা যেন তুকাইয়া বার করতাম পারি, ও, দেখলে, ওবায়দি দেখো, আটি আটি। আর কেউরে পাও নি, পাইলে জিকাইবায় নে, বুঝছো নি? আমারও সময় নাই এখন, না তোমারে আগুয়াই দিয়া আইলাম নে। আচ্ছা রে বাবা। আচ্ছা, তে যাও। ও, আচ্ছা, যা।